श्रीगुरुभ्यो नमः। श्रीमहागणाधिपतये नमः। श्रीमहालक्ष्मी सरस्वत्यै नमः। श्रीमात्रे नमः। हरिः ओम्। ॐ देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशो वदन्ते स्थानो मन्त्रेषु मुच्यन्तहानाध्येनर्वागस्मानो प्रसष्टतयतो यस्य वो नामरूपाभ्यां या देवी सर्वमङ्गला त्रयोसां स्मरणां सर्वतो जयमङ्गलम्। ॐ आकमाद्धां देवानां गमनाद्धां राक्षसां गन्धारावं कुर्यातो देवापालाञ्छनन्ति घट्टानादमृत्वाः। ॐ शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजप्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। तदेव रत्नं तदेव ताराबलं चन्द्रं तदेव लक्ष्मीपदे ते गिरिं स्मरामि। यत्र योगेश्वरकृष्णो यत्र पार्थो तृणग्रहः तत्र श्रीज्योतिर्भूतिर्वाणी त्रिमत्रिमः स्मृते सकलकल्याणभाजनं यत्र जयते पुरुषस्तमजं नित्यं सर्वदा कार्येषु सर्वदा नास्ति तेष्वमङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलायतनं हरिं लाभस्तेषां जयस्तेषां गतस्तेषां परभव। येषां इन्दिवरश्यामो हृदयस्थो जनार्दनः। आपदामुपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूय नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सजीवन्दराभ्यां नमः। अरुन्धतीवसिष्ठाभ्यां नमः। श्रीसीतारामाभ्यां नमः। इष्टदेवताभ्यां नमः। श्रीग्रामदेवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः। श्रीगौरीशङ्करदेवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रमस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आणशन्वन्नो दिविश्रीरसादमयमुहूर्तशुभमुहूर्त अस्तु। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रमस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आणशन्वन्नो दिविश्रीरसादमयमुहूर्तशुभमुहूर्त अस्तु। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वदा कार्येषु सर्वदा। श्रीमहागणाधिपतये नमः। ॐ ममापो ज्योतिरसोऽमृतं ब्रह्मा भर्भवस्वरं ममोपात्तादुरुदक्षे श्रीपरमेश्वरामुद्दिश्यः श्रीपरमेश्वरः प्रियतीर्थं शिवाभ्यां शोभने मुहूर्ते श्रीमहाविष्णोराज्ञाय सा प्रवर्तमानस्य अद्य ब्रह्मणः तीव्रार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे श्रीगङ्गागौरीशङ्करदेवालये श्रीपार्वतीदेवी देवालये श्रीमहागणपतिदेवालये श्रीनागेन्द्रस्वामिदेवालये श्रीहनुमत्समेतः सीतारामस्वामिदेवालये आलयप्राङ्गणसमस्तदेवतब्राह्मणः गुरुचरणः भगवत्सन्निधौ अस्मिन् वर्तमाना व्यवहारिका स्वस्ति श्री चान्द्रमणिना श्री विश्वावसुनाम संवत्सरे दक्षिणायने कार्तीकमासे शरदृतौ शुक्लपक्षे पौर्णम्यायां वासराणां वासरास्तुः सौम्यवासरः शुभवासरे अश्विनी नक्षत्रे शुभ नक्षत्रे प्रातःकाल समये शुभ समये शुभ एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य रेमिडिचल्ल भक्तजन सकल गोत्रोद्भवस्य नाना गोत्रोद्भवस्य नाना नामधेयस्य रेमिडिचल्ल ग्रामक्षेम स्थैर्य धैर्य विजय अभयायुरारोग्य ऐश्वर्यादि अभिवृद्ध्यर्थं वृद्धि विद्या व्यापार पाणि पंट पशु संपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं धनधान्य समृद्ध्यर्थं धनकनक वस्तुवाहनादि अभिवृद्धि सिद्ध्यर्थः श्री गंगा गौरी शंकर देवतानुग्रहार्थ सिद्ध्यर्थः गोत्रोद्भवस्य नागण्डगोत्रोद्भवस्य कर्री मैदन्नामधेयस्य पद्मजनामधेयस्य पृथ्वीनामधेयस्य माधवीनामधेयस्य सहकुटुम्बस्य इरिसट्टगोत्रोद्भवस्य पिण्डर वेङ्कटकोटेश्वरनामधेयस्य बालत्रिपुरासुन्दरीदेवीनामधेयस्य सहकुटुम्बस्य पडेसरगोत्रोद्भवस्य करवल सुब्बारावनामधेयस्य विजयलक्ष्मीनामधेयस्य चिरञ्जीव गणेशकुमारनामधेयस्य गौतमीनामधेयस्य गौतम बाबुनामधेयस्य नायेश्वरनामधेयस्य नलिनीनामधेयस्य चिरञ्जीव अखिलासौजन्यनामधेयस्य गौतमीनामधेयस्य गङ्गाधर दिलीप नामधेयस्य अखिशेट्टिनामधेयस्य इन्द्रावतिनामधेयस्य। आञ्जनेयनामधेयस्य शारदनामधेयस्य चिरञ्जीवमणिकण्ठनामधेयस्य सहकुटुम्बस्य पुट्नोळगोत्रोद्भवस्य मोट्टल वेङ्करेड्डि नामधेयस्य मङ्गम्म नामधेयस्य मल्लारेड्डि नामधेयस्य अन्नपूर्ण नामधेयस्य कोटिरेड्डि नामधेयस्य विजय नामधेयस्य कृष्णारेड्डि नामधेयस्य मङ्गादेवी नामधेयस्य श्रीनिवासरेड्डि नामधेयस्य पद्मावति नामधेयस्य चिरञ्जीव धीरज रेड्डि नामधेयस्य चिन्नमल्लारेड्डि नामधेयस्य सुनीत नामधेयस्य सोमुल पुल्लारेड्डि नामधेयस्य मल्लेश नामधेयस्य काकुलूरि सुब्बारेड्डि नामधेयस्य विजयलक्ष्मी नामधेयस्य सहकुटुम्बस्य शनगपुर गोत्रोद्भवस्य चलविट्टि वेङ्कटेश्वर नामधेयस्य लक्ष्मम्म नामधेयस्य मट्टय्य नामधेयस्य नागलक्ष्मी नामधेयस्य चिरञ्जीव राकेश नामधेयस्य राजेश्वरी नामधेयस्य सुरेश कुमार नामधेयस्य सावित्री नामधेयस्य चिरञ्जीव स्नेहाश नामधेयस्य मनोज्ञ नामधेयस्य सहकुटुम्बस्य पडगिसिर गोत्रोद्भवस्य कलवल पेद्द सुब्बाराव नामधेयस्य कृष्णकुमारी नामधेयस्य जानकी रामराव नामधेयस्य दुर्गा भवानी नामधेयस्य चिरञ्जीव मानसलक्ष्मी नामधेयस्य शरण्य नामधेयस्य कुमरेश नामधेयस्य वेङ्कट सुब्रह्मण्य नामधेयस्य कुसुमकुमारी नामधेयस्य चिरञ्जीव मोहनीश नामधेयस्य निखिलेश नामधेयस्य सहकुटुम्बस्य मारेण्ड गोत्रोद्भवस्य मुड्याळ नरपरेड्डि नामधेयस्य ज्योति नामधेयस्य चिरञ्जीव चैतन्य नामधेयस्य विष्णुवर्धन नामधेयस्य सहकुटुम्बस्य एलिसट्ट गोत्रोद्भवस्य पेण्डल वेङ्कटरामराव नामधेयस्य सुभरत्न नामधेयस्य श्रीनिवास नामधेयस्य स्रवन्ति नामधेयस्य चिरञ्जीव पवित्र श्री लक्ष्मी गायत्री नामधेयस्य जयवीर नन्दन नामधेयस्य सहकुटुम्बस्य करुणाळ गोत्रोद्भवस्य गोपिरेड्डि मल्लारेड्डि नामधेयस्य नागलक्ष्मी नामधेयस्य चिरञ्जीव वेङ्कट भार्गवरेड्डि नामधेयस्य सर्वाणि नामधेयस्य सहकुटुम्बस्य आत्रेयस गोत्रोद्भवस्य वेलगपूडि श्रीनिवास नामधेयस्य सुधारणि नामधेयस्य मनोज कुमार नामधेयस्य यशवंत नामधेयस्य सकटुम्बस्य बलिसेट्ट गोत्रोद्भवस्य मण्डव वेङ्कटरत्न नामधेयस्य नरसिंहमूर्ति नामधेयस्य श्रीश नामधेयस्य चिरञ्जीव साईराम नामधेयस्य साई काव्य नामधेयस्य सहकुटुम्बस्य विपुल गोत्रोद्भवस्य चिरकल कोण्डारेड्डि नामधेयस्य सावित्री नामधेयस्य वेङ्कट सुरेश नामधेयस्य वेङ्कट नरसम्म नामधेयस्य Shri Venkataramana fertilizers group of industries व्यापार नामधेयस्य सहकुटुम्बस्य पस्प्लेटि गोत्रोद्भवस्य इन्दूरि तिरुपति रेड्डि नामधेयस्य नागेन्द्र नामधेयस्य प्रशांत रेड्डि नामधेयस्य पद्मावति नामधेयस्य चिरञ्जीव दीक्षित रेड्डि नामधेयस्य सहकुटुम्बस्य पडगिसर गोत्रोद्भवस्य कवल रामकोटेश्वर नामधेयस्य मंगम्म नामधेयस्य मणिकण्ठ नामधेयस्य ऊहा नामधेयस्य चिरञ्जीव नित्यश्री नामधेयस्य गीतिका श्री नामधेयस्य श्री लक्ष्मी नामाञ्जनेय ब्रोकर्स व्यापार नामधेयस्य वेङ्कट हनुमान् काटन् ट्रेडर्स् व्यापार नामधेयस्य सहकुटुम्बस्य यनकाल गोत्रोद्भवस्य देवति सत्यनारायण नामधेयस्य सुब्बम्म नामधेयस्य वीर वेङ्कट नागब्रह्मण नामधेयस्य गौतमी नामधेयस्य सकटुम्बस्य श्रीशट्ट गोत्रोद्भवस्य मोडपोतुल ईश्वरय नामधेयस्य मोडपोतुल ईश्वरय नामधेयस्य वेङ्कटनारायण नामधेयस्य नागमणि नामधेयस्य चंद्रपद्मवर्षन् नामधेयस्य लोकेश गुप्त नामधेयस्य सहकुटुम्बस्य सूर्यकुलगोत्रोद्भवस्य काळंगी राज्यलक्ष्मी नामधेयस्य सुरेश कुमार नामधेयस्य लक्ष्मी कल्याणी नामधेयस्य चिरञ्जीव नागलक्ष्मी नेह नामधेयस्य नागचैतन्य नामधेयस्य सहकुटुम्बस्य एन्नाड गोत्रोद्भवस्य अन्नारेड्डि चिनगंगिरेड्डि नामधेयस्य वेङ्कट लक्ष्मण नामधेयस्य रामसुब्बारेड्डि नामधेयस्य लक्ष्मी सिन्धु नामधेयस्य चिरञ्जीव गगन नामधेयस्य सहकुटुम्बस्य मल्लपुर गोत्रोद्भवस्य मंडली कोंड नामधेयस्य रमण नामधेयस्य अंजी नामधेयस्य वेङ्कटेश बाबु नामधेयस्य सकटुम्बस्य पट्टेळ गोत्रोद्भवस्य कटार श्री नामधेयस्य नागेन्द्र नामधेयस्य चिरञ्जीव वेङ्कट धनुष नामधेयस्य सकटुम्बस्य अक्षेन्द्र गोत्रोद्भवस्य उरिवेड्डि वेङ्कटेश्वर नामधेयस्य लिङ्गम्म नामधेयस्य महेश नामधेयस्य रम्या नामधेयस्य चिरञ्जीव रोहित नामधेयस्य मन्वित नामधेयस्य रमेश नामधेयस्य काव्य नामधेयस्य चिरञ्जीव ऋषिवर्धन नामधेयस्य मोक्ष साई नामधेयस्य सकटुम्बस्य गोनाल गोत्रोद्भवस्य కోనాల గోత్రోద్భవస్య ఎలుగురి భూలక్ష్మి నామధేయస్య చిరంజీవ వెంకట మోహన కృష్ణ నామధేయస్య భవాని నామధేయస్య ఎలుగురి నరసింహారావు నామధేయస్య సకుటుంబస్య పమాల గోత్రోద్భవస్య జర్మల సీతాభాయి నామధేయస్య శ్రీను నాయక్ నామధేయస్య జయభాయి నామధేయస్య సోమశేఖర్ నాయక్ నామధేయస్య కార్తీక్ నాయక్ నామధేయస్య సహకుటుంబస్య రేచర్ల గోత్రోద్భవస్య శెట్టిపల్లి వెంకట లోకేష్ నామధేయస్య సత్యవతి నామధేయస్య లక్ష్మీ శర్వాణి నామధేయస్య లలితా శ్రీహరిణి నామధేయస్య సకుటుంబస్య అలగచంద్ర గోత్రోద్భవస్య పట్టపల్లి కృష్ణమోహన నామధేయస్య లక్ష్మీ నామధేయస్య ప్రేమ్ సాగరరావు నామధేయస్య చలపతిరావు నామధేయస్య లక్ష్మమ్మ నామధేయస్య సహకుటుంబస్య విరిసట్ట గోత్రోద్భవస్య శ్రీ మహాలక్ష్మీ మర్చెంట్ వ్యాపార నామధేయస్య పెండల వెంకట రామారావు నామధేయస్య రత్నావళి నామధేయస్య సాయి వెంకట నామధేయస్య హారిక నామధేయస్య సహకుటుంబస్య ఎలుగోటి గోత్రోద్భవస్య తాడిపత్రి సుబ్బరావు నామధేయస్య కోటేశ్వర నామధేయస్య నాగాంజనేయ నామధేయస్య నాగలక్ష్మ నామధేయస్య చిరంజీవ యశ్విన్ సంజన నామధేయస్య సకటుంబస్య। पमारगोत्रोद्भवस्य वाकडावत् नामधेयस्य चिलकाभाई नामधेयस्य श्रीनु नायक नामधेयस्य वागीभाई नामधेयस्य ब्रह्मं नायक नामधेयस्य पद्मश्रीभाई नामधेयस्य चिरञ्जीव शिवप्रभुभाई नामधेयस्य अश्विताभाई नामधेयस्य महेश नायक नामधेयस्य सहकुटुम्बस्य डुङ्गावत् गोत्रोद्भवस्य भूक्या चन्द्रभाग्य नायक नामधेयस्य लक्ष्मीभाई नामधेयस्य चिरञ्जीव भाग्य नायक नामधेयस्य आञ्जनेय नायक नामधेयस्य सहकुटुम्बस्य पमार गोत्रोद्भवस्य जलपల गोविंद नायक नामधेयस्य लच्छीभाई नामधेयस्य सुरेश नायक नामधेयस्य अंजलिभाई नामधेयस्य हर्षवर्धन नायक नामधेयस्य प्रवीण नायक नामधेयस्य कृष्णा नायक नामधेयस्य सहकुटुम्बस्य नक्षत्रगोत्रोद्भवस्य पूर्वीటి सिद्धै नामधेयस्य सुब्बమ్మ नामधेयस्य नागेश्वర नामधेयस्य अंजम्మ नामधेयस्य चिरंजीव श्रीनिवास नामधेयस्य श्रीलेख नामधेयस्य पूजिता नामधेयस्य सकटुम्बस्य मुनिराजस्य गोत्रोद्भवस्य पुलिसिट्टी रघुराम नामधेयस्य वेंकట పద్మజ నామధేయस्य చిరంజీవ వర్షిత్ నామధేయस्य వెంకట సాయినాథ నామధేయस्य పూజశ్రీ వెంకట సాయి స్టీల్స్ వ్యాపార నామధేయस्य सकटुम्बस्य పరమగౌడ గోత్రోద్భవस्य వారెడ్డి చిన్నకృష్ణారెడ్డి నామధేయस्य అంజమ్మ నామధేయस्य అంజరెడ్డి నామధేయस्य హనుమంతరెడ్డి నామధేయस्य వెంకటరామరెడ్డి నామధేయस्य సహకుటుంబस्य శ్రీశైల గోత్రోద్భవस्य మూడపోతుల వెంకట సుబ్బమ్మ నామధేయस्य వెంకట కోటేశ్వర నామధేయस्य వెంకట రమాదేవి నామధేయस्य చిరంజీవ సౌమ్య గాయత్రి నామధేయस्य హర్ష సుహిత నామధేయस्य గాయత్రి ఆయుష్ నామధేయस्य సహకుటుంబस्य చీమన్ గోత్రోద్భవस्य భోగ్య హరినాయక్ నామధేయस्य లక్ష్మీభాయ్ నామధేయस्य వీరశివ మల్లేష్ నామధేయस्य జషీభాయ్ నామధేయस्य సకటుంబस्य మత్స్య గోత్రోద్భవस्य నేనావత్తు రాంబాబు నాయక్ నామధేయस्य కోటేశ్వరి భాయ్ నామధేయस्य చిరంజీవ గోవర్ధన్ నాయక్ నామధేయस्य నిరంజన్ నాయక్ నామధేయस्य రామచరణ్ నాయక్ నామధేయस्य సకటుంబस्य పరమగౌడ గోత్రోద్భవस्य వారెడ్డి నాగిరెడ్డి నామధేయस्य మల్లేష్ నామధేయस्य రామాంజరెడ్డి నామధేయस्य మౌనిక నామధేయस्य నితీష్ రెడ్డి నామధేయस्य ప్రజ్ఞశ్రీ నామధేయस्य శివారెడ్డి నామధేయस्य బారెడ్డి మల్లారెడ్డి నామధేయस्य మోర్తల కోటమ నామధేయस्य సకటుంబस्य వశిష్ఠ గోత్రోద్భవस्य కుడుమల శివరామ నామధేయस्य హనుమాయ నామధేయस्य గోపాలకృష్ణ వృద్ధ నామధేయस्य సువర్ణ సంధ్య నామధేయस्य గోపాల నామధేయस्य హనుమత్ కుమారి నామధేయस्य వెంకట సురేష్ కుమార్ నామధేయस्य శ్రీష నామధేయस्य చిరంజీవి అనిరుద్ నామధేయस्य వరలక్ష్మీ హేమజ నామధేయस्य మధురిమ నామధేయस्य సహకుటుంబस्य ఆత్రేయ గోత్రోద్భవस्य నూతనపాటి భారత నామధేయस्य వెంకట నాగ గోపాలకృష్ణరావు నామధేయस्य రాజేశ్వర నామధేయस्य శ్రీహర్ష నామధేయस्य ఆదిత్య నామధేయस्य సకటుంబस्य నానాల గోత్రోద్భవस्य పులిచల సామ్రాజ్య నామధేయस्य నరసింహారెడ్డి నామధేయस्य చంద్రకళ నామధేయस्य రామచంద్రారెడ్డి నామధేయस्य ప్రణతి నామధేయस्य చంద్రశేఖర నామధేయस्य వసంత నామధేయस्य సహకుటుంబस्य బలిసట్ల గోత్రోద్భవस्य మండవ వెంకటరత్న నామధేయस्य నరసింహారావు నామధేయस्य లక్ష్మీ నామధేయस्य చిరంజీవి దివ్య నామధేయस्य రమ్య నామధేయस्य లావణ్య నామధేయस्य సహకుటుంబस्य పరమగౌడ గోత్రోద్భవस्य బారెడ్డి మల్లెరెడ్డి నామధేయस्य అన్సూయమ్మ నామధేయस्य సైదారెడ్డి నామధేయस्य భవ్య నామధేయस्य సహకుటుంబस्य గోవల గోత్రోద్భవस्य పోలు సుబ్బారెడ్డి నామధేయस्य విజయలక్ష్మి నామధేయस्य చిరంజీవ వెంకట సాయి వర్షిత్ నామధేయस्य వెంకట సాయి ప్రణీత్ నామధేయस्य సకటుంబस्य రామాజీ గోత్రోద్భవस्य లోయల శ్రీనివాస నామధేయस्य శ్రీలత నామధేయस्य చిరంజీవి వైష్ణవి నామధేయस्य నవీన్ కుమార్ నామధేయस्य పున్నమ నామధేయस्य సకటుంబस्य ఉల్లా గోత్రోద్భవस्य ఆవుల వెంకటేశ్వరెడ్డి నామధేయस्य గోవిందమ నామధేయस्य నాగిరెడ్డి నామధేయस्य రజనీ నామధేయस्य చిరంజీవ లోక్నాథ్ రెడ్డి నామధేయस्य దేవాంక్ రెడ్డి నామధేయस्य సకటుంబस्य అక్షతర గోత్రోద్భవस्य ఊరివిడి వెంకయ్య నామధేయस्य శ్రీనివాస నామధేయस्य అనురాధ నామధేయस्य చిరంజీవ నాగేశ్వర నామధేయस्य నిఖిలేష్ నామధేయस्य సకటుంబस्य అక్షతర గోత్రోద్భవस्य ఊరివిడి వెంకటేశ్వర నామధేయस्य శ్రీష్ నామధేయस्य చిరంజీవ లాస్య నామధేయस्य పల్లవి నామధేయस्य గురుగులు నామధేయस्य అన్నపూర్ణమ నామధేయस्य సకటుంబस्य పస్పేటి గోత్రోద్భవस्य యేసువీర అమరయ నామధేయस्य అంజమ నామధేయस्य అనుష నామధేయस्य మణికంఠ నామధేయस्य సహకుటుంబस्य పస్పేటి గోత్రోద్భవस्य బొత్స వెంకటేశ్వర నామధేయस्य భయమ నామధేయस्य ఏడుకొండ నామధేయस्य దండయ నామధేయस्य భువనేశ్వరి నామధేయस्य నాగేంద్ర బాబు నామధేయस्य సకటుంబस्य నేపాళ గోత్రోద్భవस्य మనువడి అశోక్ రెడ్డి నామధేయस्य లక్ష్మీ నామధేయस्य చిరంజీవ నాగగిరీశ్వరెడ్డి నామధేయस्य దేవి సహస్రారెడ్డి నామధేయस्य సకటుంబस्य పచ్చనాడి గోత్రోద్భవस्य చవల పోతురాజు నామధేయस्य వెంకట నామధేయस्य నాగజ్యోతి నామధేయस्य సకటుంబस्य మార్కండేయ గోత్రోద్భవस्य కొల్లి వెంకటేశ్వర నామధేయस्य మణిలక్ష్మి నామధేయस्य శివకుమార్ నామధేయस्य కోమలి కీర్తి నామధేయस्य సకటుంబस्य విప్పర్ల గోత్రోద్భవस्य ఏపూరి కృష్ణమోహన్ నామధేయस्य ఏపూరి సురేష్ నామధేయस्य సకటుంబस्य పసుపులేడ గోత్రోద్భవस्य తిరుమలపూడి సుబ్బారావు నామధేయस्य గౌరవ నామధేయस्य కొండమ్మ నామధేయस्य సకటుంబस्य జరణిల గోత్రోద్భవस्य ఉచ్చుబాబు నామధేయस्य పాలంకమ్మ నామధేయस्य అర్జున్ నామధేయस्य అశోక్ వర్ధన్ నామధేయस्य సకటుంబस्य నక్షత్ర గోత్రోద్భవस्य ఊరివిడి వెంకటేశ్వర నామధేయस्य భూలక్ష్మి నామధేయस्य అఖిల నామధేయस्य యశ్వంత్ నామధేయस्य అర్జున్ నామధేయस्य సహకుటుంబस्य శ్యామలపూడి గోత్రోద్భవस्य బండారు సుబ్బయ్య నామధేయस्य గోవిందమ్మ నామధేయस्य. साईबाबा नामधेयस्य, मल्लिका नामधेयस्य, राजु नामधेयस्य, प्रियांक नामधेयस्य, चिरंजीव शिवानी नामधेयस्य, अवनी नामधेयस्य, रुद्र नामधेयस्य, जयश्री नामधेयस्य, सकुटुम्बस्य, उल्लट्ल गोत्रोद्भवस्य, मुग्गु श्रीनिवास रेड्डी नामधेयस्य, पद्म नामधेयस्य, वेंकट चंद्रशेखर रेड्डी नामधेयस्य, सकुटुम्बस्य, उప్పరాడ గోత్రోద్భవस्य, శ్యామల ఆదిరెడ్డి నామధేయస్య, కుమారి నామధేయస్య, వెంకటేశ్వరి నామధేయస్య, పార్వతి నామధేయస్య, చిరంజీవి లీలావతి నామధేయస్య, పండిత్ నామధేయస్య, నాగిరెడ్డి నామధేయస్య, నాగమల్లేశ్వర నామధేయస్య, నర్సిరెడ్డి నామధేయస్య, సకటంబస్య, పస్మేడ గోత్రోద్భవస్య, తిరుమలపూడి రాయల్ నామధేయస్య, కోడేశ్వర నామధేయస్య, కొండయ్య నామధేయస్య, రేణుక నామధేయస్య, అఖిలేష్ నామధేయస్య, ప్రణీత్ నామధేయస్య, కొండయ్య నామధేయస్య, వెంకట నాగమల్లేశ్వర నామధేయస్య, సకటంబస్య, విరిచెల్ల గోత్రోద్భవస్య, తెలుగు మహంకాళ నామధేయస్య, అంజమ నామధేయస్య, శ్రీను నామధేయస్య, సుభాష్ నామధేయస్య, వెంకటేశ్వర నామధేయస్య, శ్రీ లక్ష్మీ వైష్ణవి దేవి నామధేయస్య, నాగ శ్రీరామకృష్ణ నామధేయస్య, సకటంబస్య, పరమగోత్రోద్భవస్య, అప్పారెడ్డి నారాయణ నామధేయస్య, రాజేష్ నామధేయస్య, బ్రహ్మారెడ్డి నామధేయస్య, కల్పన నామధేయస్య, చిరంజీవ వేద సంహిత నామధేయస్య, ధరణి నామధేయస్య, విష్ణువర్ధన నామధేయస్య, ఈశ్వరి నామధేయస్య, సకటంబస్య, రుద్రాడ గోత్రోద్భవస్య, గోపిరెడ్డి రమణారెడ్డి నామధేయస్య, అంజమ నామధేయస్య, నాగిరెడ్డి నామధేయస్య, వీరనారాయణ నామధేయస్య, రెడ్డి నామధేయస్య, వరుణారెడ్డి నామధేయస్య, తులసి నామధేయస్య, సకటంబస్య, మణకాల గోత్రోద్భవస్య, పల్లె రమణ నామధేయస్య, కిరణ్ కుమార్ రెడ్డి నామధేయస్య, వెంకట రమాదేవి నామధేయస్య, ఓసితారెడ్డి నామధేయస్య, వెంకట నివేదిక రెడ్డి నామధేయస్య, సకటంబస్య, మణకాల గోత్రోద్భవస్య, పల్లె అంజిరెడ్డి నామధేయస్య, సౌజన్య నామధేయస్య, చిరంజీవ వెంకట ఆదిత్య కుమార్ రెడ్డి నామధేయస్య, వెంకట అవంతిక రెడ్డి నామధేయస్య, సకటంబస్య, పరమగౌడ గోత్రోద్భవస్య, బారెడ్డి మల్లెరెడ్డి నామధేయస్య, మన్నెమ నామధేయస్య, మాధవరెడ్డి నామధేయస్య, సకటంబస్య, పైడిపల్లి గోత్రోద్భవస్య, గుంత్ర సత్యబాబు నామధేయస్య, రామలక్ష్మణ నామధేయస్య, చిరంజీవ సత్య నామధేయస్య, పవన్ నామధేయస్య, వెంకయ్య నామధేయస్య, సకటంబస్య, జగన్ గోత్రోద్భవస్య, తిరుమలపూడి కొండమ్మ నామధేయస్య, సకటంబస్య, హరిదాస గోత్రోద్భవస్య, పాలేరు సుబ్బారావు నామధేయస్య, కార్తీక్ నామధేయస్య, మాధురి నామధేయస్య, లక్ష్మీ కావ్య నామధేయస్య, సహకుటుంబస్య, ముడకాల గోత్రోద్భవస్య, పల్లె గోవిందరెడ్డి నామధేయస్య, విజయలక్ష్మి నామధేయస్య, నరసింహారెడ్డి నామధేయస్య, సమంతి నామధేయస్య, లావణ్య నామధేయస్య, కోటిరెడ్డి నామధేయస్య, నీలిమా నామధేయస్య, నాగిరెడ్డి నామధేయస్య, ప్రవీణ నామధేయస్య, రంగనాయకుడి నామధేయస్య, చిరంజీవి నవ్యశ్రీ నామధేయస్య, భవ్యశ్రీ నామధేయస్య, సకటంబస్య, విపవ గోత్రోద్భవస్య, చిలకల లక్ష్మారెడ్డి నామధేయస్య, కోటేశ్వర నామధేయస్య, నాగార్జున నామధేయస్య, ముద్రాడ గోత్రోద్భవస్య, కైవారెడ్డి నామధేయస్య, సకటంబస్య, నాలుగవ గోత్రోద్భవస్య, కడవూరు నాగిరెడ్డి నామధేయస్య, లక్ష్మణ నామధేయస్య, రాజమోహన్ రెడ్డి నామధేయస్య, సకటంబస్య, అరిగడ గోత్రోద్భవస్య, అన్నం రామకృష్ణారెడ్డి నామధేయస్య, మౌనిక నామధేయస్య, చిరంజీవ జస్విత్ నామధేయస్య, సుధాకర్ నామధేయస్య, జయలక్ష్మి నామధేయస్య, సకటంబస్య, విజయ గోత్రోద్భవస్య, తిలకత వెంకటకోట నామధేయస్య, మంగమ్మ నామధేయస్య, వీరాంజనేయ నామధేయస్య, భాగ్యలక్ష్మి నామధేయస్య, చిరంజీవ మురారి నామధేయస్య, ఆర్జ నామధేయస్య, మల్లికార్జున నామధేయస్య, సకటంబస్య, పౌష్కర గోత్రోద్భవస్య, పూలవి పుల్లారావు నామధేయస్య, నాగలక్ష్మి నామధేయస్య, చంద్రశేఖర్ నామధేయస్య, అనుప్రియాంక నామధేయస్య, చిరంజీవ అభ్యంత షణ్ముఖ నామధేయస్య, వెంకట పవన్ కుమార్ నామధేయస్య, సుకన్య నామధేయస్య, సకటంబస్య, వెదురుగొడ గోత్రోద్భవస్య, వెచ్చ వెంకటేశ్వర నామధేయస్య, వెంకటరామ నామధేయస్య, రాజేష్ నామధేయస్య, సకటంబస్య, బుధనగొడ గోత్రోద్భవస్య, గరిడి వెంకట మల్లికార్జున నామధేయస్య, విజయలక్ష్మి నామధేయస్య, వెంకట గురుడా నామధేయస్య, రాధిక నామధేయస్య, సహకుటుంబస్య, నావిళ్ళ గోత్రోద్భవస్య, పరచురి కోటేశ్వర నామధేయస్య, నాగలక్ష్మి నామధేయస్య, సరళ నామధేయస్య, కౌసల్య నామధేయస్య, ప్రవళి నామధేయస్య, వెంకమ్మ నామధేయస్య, సకటంబస్య, గంధోడి గోత్రోద్భవస్య, కొంగ లక్ష్మీ నామధేయస్య, కొంగ వెంకటేశ్వర నామధేయస్య, రమణ నామధేయస్య, చిరంజీవ భవాని నామధేయస్య, త్రిలోకేశ్వరి నామధేయస్య, వైష్ణవి నామధేయస్య, సహకుటుంబస్య, గంధోడి గోత్రోద్భవస్య, కొంగ రామారావు నామధేయస్య, ఆదిలక్ష్మి నామధేయస్య, చిరంజీవ వినయ్ నామధేయస్య, ఆరాధ్య నామధేయస్య, సకటంబస్య, చిరాల గోత్రోద్భవస్య, సోమ రవీంద్రారెడ్డి నామధేయస్య, శాంతి ప్రియ నామధేయస్య, వెంకట నాగకృష్ణ నామధేయస్య, మహేష్ రెడ్డి నామధేయస్య, సకటంబస్య, ఎన్నికల గోత్రోద్భవస్య, నగిరి శ్రీను నామధేయస్య, లక్ష్మణ నామధేయస్య, నాగపవన్ నామధేయస్య, సకటంబస్య, దుర్గావత్ గోత్రోద్భవస్య, భూషణ నామధేయస్య, చంద్రబాయి నామధేయస్య, శ్రీరామ నాయక్ నామధేయస్య, సాయి రేఖభాయ్ నామధేయస్య, సకటంబస్య, నక్షత్ర గోత్రోద్భవస్య, ఊరివిటి నాగయ్య నామధేయస్య, పోలం నామధేయస్య, సురేష్ నామధేయస్య, సతీష్ నామధేయస్య, అశోక్ నామధేయస్య, సకటంబస్య, శివగణ గోత్రోద్భవస్య, చింతా శ్రీనివాస నామధేయస్య, నాగమణి నామధేయస్య, చిరంజీవి రాజశేఖర నామధేయస్య, కరుణాకరెడ్డి నామధేయస్య, సకటంబస్య, ఆరగడ గోత్రోద్భవస్య, అన్నం పెదవెంకట నామధేయస్య, శివలక్ష్మి నామధేయస్య, అమర్లింగారెడ్డి నామధేయస్య, సునీత నామధేయస్య, చిరంజీవి అన్ష్విక నామధేయస్య, దీక్షిత నామధేయస్య, సకటంబస్య, అన్నం ఈశ్వరమ నామధేయస్య, సహకటంబస్య, పవడిగుల గోత్రోద్భవస్య, గంగిశెట్టి నాసరత్న నామధేయస్య, నాగలక్ష్మి నామధేయస్య, రామలింగేశ్వర నామధేయస్య, శ్రీలక్ష్మి నామధేయస్య, చిరంజీవి రిత్విక నామధేయస్య, హరిహర నామధేయస్య, సకటంబస్య, శిరావళి గోత్రోద్భవస్య, సోమల మల్లారెడ్డి నామధేయస్య, పేరమ్మ. नामधेयस्यः गौरी नामधेयस्यः सकटम्बस्यः नगरगोत्रोद्भवस्यः वेण्णपूस वेङ्कटरेड्डी नामधेयस्यः सुजात नामधेयस्यः स्रవంతి नामधेयस्यः चनकेश्वरी नामधेयस्यः सहकुटुम्बस्यः पट्टेళ్ళ गोत्रोद्भवस्यः कटारि चिన్నकोटेश्वర नामधेयस्यः सैदమ్మ नामधेयस्यः नागराज नामधेयस्यः नागमल्लिकार्जुन नामधेयस्यः सकटम्बस्यः मधुकुల गोत्रोद्भवस्यः पల్లె పున్నారెడ్డి నామధేయస్యः కొండారెడ్డి నామధేయస్యः అంకమ్మ నామధేయస్యः सकटम्बस्यः పిలిగొడ గోత్రోద్భవస్యः అఖిల నామధేయస్యः चिरंजीव दुर्गा मैत्री नामधेयस्यः त्रिविक्रमरेड्डी नामधेयस्यः सकटम्बस्यः ఏరువాక గోత్రోద్భవస్యः ఎక్కంటి సుబ్బారెడ్డి నామధేయస్యः రామలమ్మ నామధేయస్యः సత్యనారాయణ నామధేయస్యः శ్రావణి నామధేయస్యः చిరంజీవ హర్షవర్ధన్ నామధేయస్యः కైవల్య అమృతవర్షి నామధేయస్యः सकटम्बस्यः శ్రావణ గోత్రోద్భవస్యः సోమల శేషమ నామధేయస్యः సోమల పుల్లారెడ్డి నామధేయస్యः పూర్ణ నామధేయస్యः ప్రసన్న నామధేయస్యः सकटम्बस्यः సాలిగుల గోత్రోద్భవస్యः చావిడి వెంకటరామయ్య నామధేయస్యः గంగమ్మ నామధేయస్యः వెంకటలక్ష్మ నామధేయస్యः నరసింహ నామధేయస్యः వెంకటేశ్వర నామధేయస్యः విజయరాణి నామధేయస్యः హర్షవర్ధన్ నామధేయస్యः सकटम्बस्यः పసుపులేటి గోత్రోద్భవస్యः వత్స వెంకటేశ్వర నామధేయస్యः సీతమ్మ నామధేయస్యः सकटम्बस्यः అక్షంతర గోత్రోద్భవస్యः ఊరిపిటి గోవిందయ్య నామధేయస్యः నేను రోజు తీసుకుంటా. వెంకటశేషం నామధేయస్యः వెంకట ప్రసాద నామధేయస్యः భాగ్యలక్ష్మ నామధేయస్యः మణికుమార్ నామధేయస్యः सकटम्बस्यः పాపన గోత్రోద్భవస్యः గొంగడి గోవిందరెడ్డి నామధేయస్యः చిల్లర తీసుకుంటా, అవి తీసుకోమను. గొంగడి గోవిందరెడ్డి నామధేయస్యः అనితా నామధేయస్యः చిరంజీవ కొంగ వెంకట సురేంద్రెడ్డి నామధేయస్యः పాపట్ల గోత్రోద్భవస్యः గొంగడి గోవిందరెడ్డి నామధేయస్యः అనితా నామధేయస్యः చిరంజీవ వెంకట సుధాకరెడ్డి నామధేయస్యः సహకుటుంబస్యः తాంత్రికుల గోత్రోద్భవస్యः కాకర్ల నారాయణ నామధేయస్యः రమాదేవి నామధేయస్యः పాపిరెడ్డి నామధేయస్యः మహేంద్రెడ్డి నామధేయస్యः సకుటుంబస్యः భూతగొడ గోత్రోద్భవస్యः సుద్ది నారాయణ నామధేయస్యः శబరమ నామధేయస్యः విజయభాస్కర నామధేయస్యः స్వాతి నామధేయస్యः చిరంజీవ కళ్యాణశ్రీ నామధేయస్యः సకటుంబస్యः పరమగౌడ గోత్రోద్భవస్యः బారెడ్డి నాగిరెడ్డి నామధేయస్యः కోడేశ్వర నామధేయస్యः వీరారెడ్డి నామధేయస్యः అనిత నామధేయస్యः త్రివిక్రరెడ్డి నామధేయస్యः అష్టారెడ్డి నామధేయస్యः సకటుంబస్యः కోడాల గోత్రోద్భవస్యः బాదిరెడ్డి ఏడుగొండల నామధేయస్యः అంజమ్మ నామధేయస్యः ఆంజనేయ నామధేయస్యः భారతి నామధేయస్యः చిరంజీవ అమూల్య నామధేయస్యः అను నామధేయస్యः శ్రీ నాగమణికంఠ నామధేయస్యः సకటుంబస్యः పసురెడ్డి గోత్రోద్భవస్యः జయ శ్రీరామ రామాయణ నామధేయస్యः నాగరాజ నామధేయస్యः సాయి లక్ష్మ నామధేయస్యः చిరంజీవ శ్రీ హారిక నామధేయస్యः తేజస్వి నామధేయస్యः శివయ్య నామధేయస్యः సుందరమణి నామధేయస్యः చిరంజీవ భార్గవ కీర్తి నామధేయస్యः గౌతమ అక్షయ నామధేయస్యः సకటుంబస్యः పుట్నాడ గోత్రోద్భవస్యः మోత్ర నాయశ్రీ నామధేయస్యः మంగమ్మ నామధేయస్యः సహకుటుంబస్యः చరణ గోత్రోద్భవస్యः అంజమ్మ నామధేయస్యः ఇందూరి వెంకటేశ్వర నామధేయస్యः రామాంజమ్మ నామధేయస్యः అశోక్ నామధేయస్యः సకటుంబస్యः ఏరువాక గోత్రోద్భవస్యः ఎక్కంటి రామసుబ్బారెడ్డి నామధేయస్యः విజయమ్మ నామధేయస్యः ప్రవీణ్ కుమార్ రెడ్డి నామధేయస్యः పావని నామధేయస్యः చిరంజీవ అవినాష్ రెడ్డి నామధేయస్యः ఫణిత శ్రీ నామధేయస్యः సకటుంబస్యः కోణాల గోత్రోద్భవస్యः బాలిరెడ్డి పాపారావు నామధేయస్యः అనుష నామధేయస్యः చిరంజీవ శైలజ నామధేయస్యः గాయత్రి నామధేయస్యः శివమణికంఠ నామధేయస్యः రమణ నామధేయస్యः సకటుంబస్యः చరణ గోత్రోద్భవస్యः ఇందూరి బ్రహ్మయ్య నామధేయస్యः శ్రీలక్ష్మి నామధేయస్యः చిరంజీవి శ్రీశ నామధేయస్యः శ్రీధర్ నామధేయస్యः కారుణ్య నామధేయస్యः సత్తయ్య నామధేయస్యः శ్రీలక్ష్మి నామధేయస్యः కోడై నామధేయస్యः సకటుంబస్యः జనకుల వారి గోత్రోద్భవస్యः చల్వాది జాయ నామధేయస్యः సైదమ్మ నామధేయస్యः సైదారామ నామధేయస్యः పీలావతి నామధేయస్యः చిరంజీవ శ్రావ్య నామధేయస్యः వినయ్ కౌశిక్ నామధేయస్యः సకటుంబస్యः పసునేడు గోత్రోద్భవస్యः తిరువల్పూడి శ్రీను నామధేయస్యः బుచ్చమ్మ నామధేయస్యः మల్లికలయ నామధేయస్యः అరుణ నామధేయస్యः శివమణి నామధేయస్యः కృష్ణ నామధేయస్యः ప్రేమ్ చైతన్య నామధేయస్యः శేఖర్ నామధేయస్యः పవిత్ర నామధేయస్యः హర్ష నామధేయస్యः సాయి నామధేయస్యः సంధ్యా నామధేయస్యः పిచ్చమ్మ నామధేయస్యः సకటుంబస్యः పాడావళి గోత్రోద్భవస్యः కొండబోయిన శ్రీను నామధేయస్యः భూలక్ష్మి నామధేయస్యः వీర నాగశివ నామధేయస్యः అనిత నామధేయస్యः సకటుంబస్యः అక్షంతర గోత్రోద్భవస్యः ఊరివిడి గంగుల నామధేయస్యः లక్ష్మీ నరసింహ నామధేయస్యः బాదరయ్య నామధేయస్యः వెంకాయ నామధేయస్యः మణికంఠ నామధేయస్యः ఐశ్వర్య నామధేయస్యः సకటుంబస్యः పరమగౌడ గోత్రోద్భవస్యः బారెడ్డి మంగరెడ్డి నామధేయస్యः కోడేశ్వర నామధేయస్యः గురు బ్రహ్మారెడ్డి నామధేయస్యः సకటుంబస్యः వీరావత్ గోత్రోద్భవస్యः జపల గోవింద నాయక్ నామధేయస్యः రామ్దుబాయ్ నామధేయస్యः బాలాజీ నాయక్ నామధేయస్యः భాగ్య నాయక్ నామధేయస్యः కేశ్ నామధేయస్యः సకటుంబస్యः తాటిపడ్డ గోత్రోద్భవస్యः తలసిల శ్రీ రమేష్ బాబు నామధేయస్యः సువర్ణలక్ష్మ నామధేయస్యः సకటుంబస్యः శివగారి గోత్రోద్భవస్యः వజ్రాల సుందరారెడ్డి నామధేయస్యः వరలక్ష్మ నామధేయస్యः సుధాకర్ రెడ్డి నామధేయస్యः శ్రీలక్ష్మ నామధేయస్యः చిరంజీవ వివేక్ రెడ్డి నామధేయస్యः సకటుంబస్యः శివగారి గోత్రోద్భవస్యः వజ్రాల శ్రీనివాస రెడ్డి నామధేయస్యः నలంద నామధేయస్యः వెన్నెల నామధేయస్యः జగత్ సూర్యారెడ్డి నామధేయస్యः రవీంద్ర రెడ్డి నామధేయస్యः చంద్ర నామధేయస్యः చిరంజీవ యమునారెడ్డి నామధేయస్యः సకటుంబస్యः ముదిరాడ గోత్రోద్భవస్యः పుట్లూరి చిన్నకేశ్వరుడి నామధేయస్యः సాయి అమూల్య నామధేయస్యः త్రిషితారెడ్డి నామధేయస్యः నిషితారెడ్డి నామధేయస్యः ఆదిలక్ష్మి నామధేయస్యः సకటుంబస్యः శ్రీరాముల గోత్రోద్భవస్యः సోమల పుల్లారెడ్డి నామధేయస్యः త్రివేణి నామధేయస్యः జ్యోతి నామధేయస్యः రేణుక నామధేయస్యः సకటుంబస్యः. శ్రీలకల గోత్రోద్భవస్య ఇమ్మడిశెట్టి శాస్త్రిరావు నామధేయస్య పద్మావతి నామధేయస్య మోహన్ వెంకట శివనాగ సాయి నామధేయస్య సకటంబస్య ప్రగోళ గోత్రోద్భవస్య పల్లె హనుమంతుడి నామధేయస్య వెంకటమ్మ నామధేయస్య సకటంబస్య ప్రగోళ గోత్రోద్భవస్య బారెడ్డి నాగిరెడ్డి నామధేయస్య ధనలక్ష్మి నామధేయస్య చిరంజీవి భారతి నామధేయస్య ప్రభాకరెడ్డి నామధేయస్య భాస్కరెడ్డి నామధేయస్య సకటంబస్య చెన్నకేశ్వరు నారాయణ నామధేయస్య జయమ్మ నామధేయస్య సహకటంబస్య పాపట్ల గోత్రోద్భవస్య గొంగటి అనంతరారెడ్డి నామధేయస్య శ్రీనివాసరెడ్డి నామధేయస్య రమణమ్మ నామధేయస్య చిరంజీవి రంగసుబ్బారెడ్డి నామధేయస్య సకటంబస్య ఎండల గోత్రోద్భవస్య అన్నారెడ్డి పెదగంగిరెడ్డి నామధేయస్య వెంకటగౌడ నామధేయస్య సుబ్బారెడ్డి నామధేయస్య శ్రావణి నామధేయస్య లక్ష్మీ దివ్య నామధేయస్య పునీత్ వినాయకరెడ్డి నామధేయస్య సకటంబస్య కలిసెట్ల గోత్రోద్భవస్య అన్నా వెంకట కోడేశ్వర నామధేయస్య మల్లికార్జున నామధేయస్య లావణ్య నామధేయస్య చిరంజీవ కృష్ణ నామధేయస్య శ్రీ నిఖిలేష్ కృష్ణ నామధేయస్య సకటంబస్య మిథునగొడ గోత్రోద్భవస్య పట్టుమూర్తి నాగేశ్వర నామధేయస్య భూలక్ష్మ నామధేయస్య రామారావు నామధేయస్య శ్వేత నామధేయస్య చిరంజీవి హారిక నామధేయస్య చందన నామధేయస్య పవన్ కుమార్ నామధేయస్య సకటంబస్య గుంగేట్ల గోత్రోద్భవస్య యోగానంద చౌదరి నామధేయస్య స్టార్ ఎక్స్ గ్లోబల్ వ్యాపార నామధేయస్య సుబ్బలక్ష్మ నామధేయస్య నరసింహ నామధేయస్య ప్రదీప్ నామధేయస్య సహకుటుంబస్య మొదనాడు గోత్రోద్భవస్య కీర్తిశేషులు బచ్చు కోటిరెడ్డి నామధేయస్య వీరమ్మ నామధేయస్య వెంకటరామరెడ్డి నామధేయస్య అనురాధ నామధేయస్య చిరంజీవ సహస్ర నామధేయస్య భవ్యజ్ఞ నామధేయస్య సహకుటుంబస్య సహకుటుంబస్య క్షేమ స్థైర్య ధైర్య విజయ అభయారోగ్య ఐశ్వర్యాది అభివృద్ధ్యర్థాం ధర్మార్థ కామ్య మోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థాం ధనధాన్య సమృద్ధ్యర్థం ధనకనక వస్తువాహనాది అభివృద్ధి సిద్ధ్యర్థ సంపూర్ణ ఆరోగ్య అనుగ్రహార్థ సిద్ధ్యర్థ వృత్తి విద్య వ్యాపార పాణి పంట పశు సంపద వ్యవసాయ అభివృద్ధి సిద్ధ్యర్థ శ్రీ గంగా గౌరీ శంకర దేవత అనుగ్రహార్థ సిద్ధ్యర్థ శ్రీ పార్వతీ పరమేశ్వర దేవమూర్తిస్య యావత్ భక్తి కల్పోక్త విధానేన యథాశక్తి షోడశోపచార పూజాం చ కరిష్యే. అథ శుద్ధోదక స్నానే జలాభిషేక పంచామృత అభిషేక సమర్పయిత్వానాం శ్రీ గంగా గౌరీ శంకర దేవతాభ్యో నమః. ఓం సత్యో జాత ప్రపద్యామి సత్యో జాతాయ why నమో నమః. భవే భవే నాథ భవే భవస్య మాం భావోద్భావాయ నమః. వామదేవాయ నమః జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమః రుద్రాయ నమః కాలాయ నమః కల వికరణాయ నమః ఫల వికరణాయ నమః.